หลักธรรมบทต่างๆ ไว้ เปื้อเป๋นแนวตางหื้อคนเฮาตังหลาย ได้ยึดไว้เป๋นแนวตางแห่งก๋านดำรงจีวิต ถ้าทำดีก็ย่อมจะได้ดี ถ้าเฮาทำบ่ดีก็ย่อมจะได้ความบ่ดีนั้น อันนี้คือสัจธรรม ตี้คนเฮาตังหลายจะต้องปบปะและก็หลีกเลี่ยงบ่ได้ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าสอนหื้อคนมนุษย์เฮาฮู้จักประพฤติปฏิบัติตนในตางตี้ดี ในจีวิตประจ๋ำวัน เพราะว่าจีวิตของคนเฮาทุกวันนั้น จะต้องหนีบ่ป๊นเรื่องสุข เรื่องตุ๊กข์ เรื่องโจคดีโจคฮ้าย รวมไปเถิงปัญหาสัพพะร้อยแปด วันนี้ก็เลยนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์สัมมาสัมพุทธเจ้ามาฝาก เพื่อนำประดับสติปัญญา ในหลักธรรมกำสั่งสอนของพระพุทธองค์นั้น สอนหื้อคนเฮาฮู้จักตั๋วเก่า และฮู้จักเตรียมใจ๋ไว้หื้อพร้อม ตั้งสติไว้หื้อดี บุคคลผู้ใดมีสติตี้มั่นคงบ่หวั่นไหว ย่อมจะป๊นจากภัยตังหลายตังมวล เหมือนกำตี้เป๋นโคลงเป๋นกลอน กำตี้มันเป๋นค่าวตี้เปิ้นแต่งหื้อมันสอดคล้องเข้ากั๋น เปิ้นจะบอกว่าทุกชีวิตเป๋นอนิจจัง ย่อมมรณังเหมือนกั๋นจุคู่ บ่มีใผจักมาต่อสู้กับยมบาลต้านต๊าว เมื่อเถิงเวลาบ่ว่าแก่เฒ่าหรือหนุ่มเฒ่าหญิงจาย ฮ้อยพระเป๋นปุ๊กก็ยังจักต๋าย บ่มีสักรายจักหลีกเว้นได้ ปูป๋ายังน้ำ บ่ฮ่อนหนีหนอง แคบหมูหนังปอง บ่อยู่เมืองใต้ คนบาปป๋าลาบ่ฮ่อนดีใก้ ควรห่างไปแสนลี้ ต่อหน้าทำดีลับหลังแจ้งจี๊ บ่ควรคบด้วยเน่อหน่าย แต้ม